নমস্কার সকলকে, আরও একটি নতুন ভিডিওয়ে সকলকে স্বাগত জানাই। আজ আমি শিবরাত্রি পূজার ভিডিও নিয়ে চলে এসেছি। প্রথমেই পুজো দিতে যাওয়ার আগে পুজোর থালাটা সাজিয়ে নিচ্ছি। দুধ, ডাবের জল, চিনি, ঘি, মধু, চন্দন, তেল, হলুদ, বেল, পুজো করার জন্য ফুল, ধুতরার ফল, বেলপাতা, ধূপ, বাতি সব কিছু দিয়ে সাজিয়ে নিলাম। এরপর ছিল ফলের থালা এবং একটি ছিল চালের থালা। সব কিছু সাজিয়ে নেওয়ার পর পুজো দিতে চলে গেলাম। ओम विष्णु विष्णुवाद भविष्यवाद भविष्यवाद ससंगनगंधा पुष्पं सिद्धार ओम विष्णु विष्णुवाद भविष्यवाद भविष्यवाद ओम विष्णु स्वाहा ओम विष्णु विष्णुवाद भविष्यवाद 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 ओम सचंदनारंधा पुष्पं स्वामी ओम युक्त सूत्राय स्वामी शिवाय नमः सूत्रं स्वामी शिवाय ओम विष्णु ओम विष्णु विष्णुवाद भविष्यवाद भविष्यवाद ओम विष्णु ओम विष्णु तस्मै ओम सुगंधे पुष्पमल्लाय ओम विष्णु ओम विष्णु विष्णुवाद भविष्यवाद भविष्यवाद ओम सिद्धिदाता सब्बाय ओम तस्मै ओम विष्णु ओम विष्णु विष्णुवाद भविष्यवाद भविष्यवाद ओम शिवलाय ओम तस्मै शिवलाय ओम विष्णु ओम विष्णु विष्णुवाद भविष्यवाद भविष्यवाद ओम विष्णु ओम विष्णु ओम ईशा सचंदनगंधा पुष्पं स्वामी विष्णु ओम वांगे तस्मै शिवप्रकार ओम वांगे तस्मै शिवप्रकार ओम विष्णु ओम विष्णु विष्णुवाद भविष्यवाद भविष्यवाद ओम कृष्ण ओम विष्णु विष्णुवाद भविष्यवाद भविष्यवाद ओम वार्ध तस्मै वर्णं भगवती वर्षा शान्ति ओम शिवलिंग भगवान ओम कृष्ण ओम विष्णु विष्णुवाद भविष्यवाद भविष्यवाद ओम कृष्ण ओम विष्णु ओम विष्णुवाद भविष्यवाद ओम ईशाः कवितुर्दं स्वामी ओम नमः शिवाय ओम ईशाः कवितुर्दं शिवाय ओम विष्णु ओम ओम गंगा तथम स्वामी शिवाय विष्णुनाय नमः ओम विष्णु ओम विष्णु ओम ईशाः वस्त्रं स्वामी ओम शिवाय शिवाय मंत्राय ओम विष्णु विष्णुवाद भविष्यवाद ओम सचंदसूत्रं स्वामी ओम नमः शिवाय नमो विष्णु ओम विष्णु विष्णुवाद भविष्यवाद भविष्यवाद ओम विष्णु विष्णु ओम सचंदनगंधा पुष्पं सिद्धादेवी प्रभु विष्णु ओम विष्णु सचंदन बिल्वपत्रं स्वामी शिवाय नमः ओम सचंदन बिल्वपत्रं स्वामी शिवाय ओम विष्णु ओम विष्णु विष्णुवाद भविष्यवाद भविष्यवाद ओम विष्णु ओम विष्णु ओम सचंदनगंधा पुष्पं सुगंधि पुष्पमल्लाय ओम विष्णु ओम विष्णु विष्णुवाद भविष्यवाद ओम ईशा पुष्पमल्लं स्वामी से ओम नमो शिवाय ओम विष्णु श्राय नमः ओम सचंदनगंधा पुष्पं शिवाय ओम विष्णु विष्णुवाद भविष्यवाद भविष्यवाद ओम ईशा पुष्पमल्लं स्वामी से ओम नमो शिवाय ओम विष्णु ओम विष्णु विष्णुवाद भविष्यवाद भविष्यवाद ओम विष्णु ओम विष्णु ओम स्वामी पुष्पाय ओम विष्णु ओम विष्णु विष्णुवाद भविष्यवाद भविष्यवाद तंकृपाणं शेषलोपि करोन्ति ते नेत्रं सिंहधीरुडा
এই ভুবনকে লাগি তেজস্বা প্রান্তে ধায়ে দুর্গাং জয়াকাং হৃদয়াস পরিগিতাং সিদ্ধিতাং সিদ্ধি কামই ওম এ ধ্বংসব শিব দুর্গায় নমঃ ওম এ সচন্দনগন্ধা পুষ্পং শিব দুর্গায় ওম বিষ্ণা ওম বিষ্ণু নিরোগী স্মাদ স্মারা ওম এ ধ্বংসব শিবলাড সং পজ্জলিতা সুগন্ধি ধূপায় ওম এ সপজ্জলিত দীপায় ওম বিষ্ণা ওম বিষ্ণু নিরোগী স্মাদ স্মারা ওম বং এ তস্मै শিবলাড ওম এ সচন্দনগন্ধা পুষ্পং শিব ওম বিষ্ণা ওম বিষ্ণু নিরোগী স্মাদ স্মারা ওম বিষ্ণা ওম বিষ্ণু নিরোগী নম বিষ্ণু নম বিষ্ণু মাথাটা একটু হাত দিয়ে নম ব্রহ্মবাণী শিববাণী শতানি চ বিষ্ণু নারায় শিখা বন্ধন পরমহন করিছে একটু কানটা চেপে নম সর্বা পাথক সংহন্ত্রে শুদ্ধ দুঃখ বিনাশিনী সুখদা মুখদা গঙ্গা গঙ্গাইব পরমাগতি দূরাত করে নম অপবিত্র পবিত্র বা গতহূপিবা যৎসরি কুণ্ডলিকাক্ষং সভাজ্য অভ্যন্তর শুচি নম মাধব মাধব বাচি নম মাধব মাধব হৃদি সরন্তি সাধব সর্বে সর্ব কার্যেষু শ্রীমাধব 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 নম সর্ব মঙ্গল মঙ্গলী বরেণ্যং বরদং শুভং নারায়ণং নমস্কৃতং সর্ব কর্ম কারয়ে নমঃ গুরু ব্রহ্মা গুরু বিষ্ণু গুরুদেব মহেশ্বর গুরুদেব পরম ব্রহ্মা তস্मै শ্রী গুরাবে নমঃ। জয় গুরু। সব জপ করেছেন? দীক্ষা আছে তাদের জপ করুন, যাদের নেই তারা কি করবো? হ্যাঁ, লুচি খাবো লুচি খাবো। নম শ্রীশ সচন্দন গন্ধ পুষ্প বিল্ল পত্রাঞ্জলি পুষ্পাঞ্জলি নম শ্রী শ্রী শিব দুর্গার শ্রী চরণায় নম নম এষ সচন্দন গন্ধ পুষ্প বিল্ল পত্রাঞ্জলি পুষ্পাঞ্জলি নম শ্রী শ্রী বাণেশ্বরায় নম নম এষ সচন্দন গন্ধ পুষ্প বিল্ল পত্রাঞ্জলি পুষ্পাঞ্জলি নম শ্রী শ্রী জিয় তারকেশ্বরে শিবায় নম নম শ্রী বিষ্ণু নম অদ্য ফাল্গুন মাসে কৃষ্ণ পক্ষ চতুর্দশাং তীর্থ যে যার গোত্র যে যার নাম নানা দেবতা পূজা পূর্বক শ্রী শ্রী শিবলিঙ্গ পূজন কর্মণ করিছে মনোবৃষ্টি সিদ্ধি কামনায়া স্বপরিবার সংসার কল্যাণ করুণায় সর্ব রোগ সর্ব বিপদ উদ্ধার কর্মণ করিছে যৎকিঞ্চিত কাঞ্চন মূল্যং শ্রী বিষ্ণু দৈবতং যথা সম্ভব গোত্র নামনে ব্রাহ্মণায় অহ সম্প্রদানি এই জোড়া করে নম ব্রাহ্মণায় দেবায় গুরু ব্রাহ্মণ্য হিতায় চ জগদিত্তায় শ্রীকৃষ্ণায় গোবিন্দায় নম নম পাপ হয়ং পাপ কর্মাহং পাপ আত্মা পাপ সম্ভব ত্রাহিমাং কুণ্ডলিকাক্ষং সর্ব পাপ হরোহরি হে কৃষ্ণ করুণা সিন্ধু দীনবন্ধু জগৎপতি গোপেশ গোপিকাকান্ত রাধাকান্ত নমস্তুতে নম মহাদেব মহাত্মনং মহাযোগিনীশ্বরম পাপহরং দেব মহাকারায় নম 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 বতনায় জ্ঞান করুণাময় সাগরায় কর্পূর স্কন্দ ধবলেন্দু জটাধরম সমস্ত দুঃখ দহনায় নম শিবায় নম নম শিবায় নম নম শিবায় নম।